음악 풀꽃 완, 나태주 자세히 보아야 예쁘다, 오래 보아야 사랑스럽다, 너도 그렇다 속단은 꿀풀바의 열의 달이 풀입니다 전국의 산지에서 자랍니다 꽃은 7월의 피입니다 만주, 중국에도 분파합니다 속단의 이름은 한자로 이을속, 끊을단 즉 끊어진 것을 이어진다는 뜻입니다 속단꽃 감상합니다 전국의 산지에서 자랍니다 전국의 산지에서 자랍니다 전국의 상담 감상합니다 전국의 산지에서 자랍니다 아멘 속단의 꽃말은 안정, 재회, 치유입니다. 속단의 꽃 감상을 마칩니다. 수고하셨습니다.